ఓకే. శ్రీ భగవాన్ ఉవాచ అనాశ్రిత కర్మఫలం కార్యం కర్మ కరోతి యః స సన్యాసీ చ యోగి చ న నిరగ్నిః న చాక్రియః. శ్రీ భగవానుడు పలికెను, తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమములో ఉన్నవాడు అతడే నిజమైన యోగి. అంతేగాని అగ్నిహోత్రాది కర్మలు మానివేసినంత మాత్రాన కాదు. సో ఇంకొకసారి కూడా భగవంతుడు ఇక్కడ మళ్ళీ మళ్ళీ అర్జునకు స్పష్టంగా చెప్తున్నారు. సో అంటే తను చేసే నిత్య కర్మలు వదిలేయడం కాదు. సో ఆ కర్తవ్యాన్ని భగవంతుని ప్రీతి కోసం మనం చేయాలి అని ఇంకొకసారి భగవంతుడు చెప్తున్నారు. అలా చేస్తున్నప్పుడే ఇంతకుముందు అధ్యాయంలో కూడా నిత్య సన్యాసి అని చెప్తారు. అంటే నిజమైన యోగి. యోగం అంటే ఏంటి? ఇప్పుడు మన యోగం అని చూస్తున్నాం. యోగం అంటే ఏంటి? ఐక్యం చేసుకోవడం. అంటే ఒక 2 డిఫరెంట్ థింగ్స్‌ని కలుపుకోవడం అన్నమాట. ఎందుకంటే మనం సెపరేట్ అయిపోయి వచ్చాం కదా! సో అగైన్ వి హావ్ టు గో బ్యాక్. మన ఒరిజినల్ హోమ్‌కి మనం వెళ్ళాలి. సో అంటే మనం యునైట్ అవ్వాలన్నమాట. సో భగవద్ధామంలో. సో అందుకే మనం ఈ యోగం అని చెప్తాం. దాంట్లో డిఫరెంట్ వేస్ ఉన్నాయి. ఇది స్టెప్ బై స్టెప్ ప్రాసెస్ యాక్చువల్‌గా. సో అందుకే మనం కర్మయోగం గురించి చూస్తూ ఉన్నాము. సో అందుకే భగవంతుడు అది వాళ్ళే నిజమైన యోగి అని చెప్తున్నారు. సో ఈడిక్కడ మనసు యొక్క స్వభావము. మనస్సు మానవునికి మిత్రుడా లేక శత్రువా? సో ఇక్కడ మనం సింబాలిక్ ఇక్కడ రిప్రజెంటేషన్‌లో చూసాము కదా! ఆహ్, 5 గుర్రాలు మన సెన్సెస్ అనుకుంటే దాన్ని ఈ కళ్ళెం అంటే తాడులాగా అంటే ఒక కళ్ళెంలాగా దాన్ని గుర్రాలకి కడతాం కదా! కంట్రోల్ చేయడానికి. దాన్ని మనం ఏం చెప్తున్నాము మైండ్ అంటున్నాం కదా! అక్కడ సారథిగా కూర్చున్న వాళ్ళొచ్చి ఇంటెలిజెన్స్ అంటే మన బుద్ధి అని. అండ్ లోపల ఉండేది రక్తంలో కూర్చొని ట్రావెల్ చేసేది ఎవరు? సోల్. సో, అంటే మొత్తంగా ఈ రక్తం అనేది మన బాడీ అన్నమాట. సో, ఇప్పుడు ఈ రథం కరెక్ట్ ప్లేస్‌కి వెళ్ళాలి అంటే సారథికి తెలిసుండాలి. కరెక్ట్ ప్లేస్ ఏమనేది ఆ రథాన్ని తోలే అతనికి తెలిసుండాలి. సో, కరెక్ట్ ప్లేస్‌కి తీసుకెళ్ళాలంటే ఏం చేయాలి అతను? సో, ఆ బుద్ధితో, ఆ ఇంటెలిజెన్స్‌తో ఈ ఈ అదేమంటారు తాడు కళ్ళెంతో గుర్రాల్ని కంట్రోల్ చేయాలి. కంట్రోల్ చేస్తూ తన డెస్టినేషన్ వైపుగా నడవాలి. అలా నడిపిస్తే సోల్ హ్యాపీగా తన డెస్టినేషన్‌లో రీచ్ అవుతుంది. అలా అవ్వలేదు. సో, ఇంటెలిజెన్స్‌కి సరిగ్గా తెలీదు ఎక్కడికి వెళ్ళాలని. ఆ! లేకపోతే లూజ్‌గా పట్టేసుకుందనుకో. అప్పుడేం చేస్తాయి? ఆ గుర్రాలు ఎవరికిష్టం వచ్చినట్టుగా వాళ్ళవి పరిగెడుతూ ఉంటాయి. కలిసి పరిగెత్తవు కదా! సో, దేనికి ఎలా తోస్తే అలా పరిగెడుతుంది. సో, అప్పుడు అది ఒక సైడ్ నుంచి అన్ని వైపుల నుంచి ఆ రథాన్ని లాగేపాటికి ఏమవుతుంది? రథమే కొలాప్స్ అయిపోతుందన్నమాట. అంటే పతనమైపోతాం. మన బాడీలో ఈ సోల్ ట్రావెల్ చేసే ఈ హ్యూమన్ పర్పస్ ఏదైతే ఉందో అది రీచ్ అవ్వకపోగా మనం పతనం అయిపోతామని ఇక్కడ మనం చూస్తున్నాం. సో, అందుకే మనకు మనస్సు మిత్రుడా? శత్రువా? సో, మనస్సు ఓకే. ఫైన్. అది 2 విధాలా తీసుకుంటాం. మనం అజ్ఞానంలో ఉన్నప్పుడు అది మనకి శత్రువు. ఎందుకంటే అది సెన్సెస్ చెప్పినట్టుగా ఆడుతూ ఉంటుంది మనస్సు. అదే మనకొక జ్ఞానం వచ్చిందనుకోండి అప్పుడు మనస్సు చెప్పినట్టుగా సెన్సెస్ ప్రవర్తిస్తాయి. సో, ఇది మనం తెలుసుకోవాలి. సో, అది ఒకవేళ సెన్సెస్ పరంగా మనసు యాక్ట్ చేస్తుంటే అది మనకు శత్రువుతో సమానం. ఎందుకంటే మన విషయ వాంఛలు మనకు కోరికలు పుడుతున్నాయి. మనతో ప్లానింగ్ స్టార్ట్ చేస్తోంది. కోరిక అనేది అక్కడ ఉత్పన్నం అవుతోంది కదా! అప్పుడు మన బ్రెయిన్‌లో ఆ ప్లానింగ్ స్టార్ట్ అవుతుంది. దాన్ని తీర్చుకోవడానికి మనం యాక్టివిటీస్ చేస్తాం. మళ్ళీ దానివల్ల మన రిజల్ట్ పొందుతాం. సుఖం, దుఃఖం ఇలా ఎన్నో అనుభవిస్తాము. సో, భవబంధనాల్లో మనం చిక్కుకుపోతాం అన్నమాట. అదే మనకొక సరైన జ్ఞానం లభించి, ఓకే. మన మనస్సు ఆ జ్ఞానాన్ని అర్థం చేసుకొనుండి భగవంతుని రూపాన్ని మనం నిలుపుకున్నట్లయితే ఏమవుతుంది? మన మనస్సు నుంచి ఆ సెన్సెస్ మనం కంట్రోల్ చేస్తాం. అంటే ఒక కోరిక వస్తున్నప్పుడు మనకు తెలుస్తుంది. నో ఇది టెంపరరీ ఓకే. సో, ఇది కాదు నిజమైన సత్యం ఇది కాదు. ఇదంతా ఈ భౌతిక లోకంలో ఉన్నది. సో, నిజమైన జ్ఞానం వేరే అని మన మనసులో తెలిసి ఉంటుంది కాబట్టి, ఆ కోరికల్ని మనం అంతగా పట్టించుకోము. సో, దాని ప్రకారంగా మనం యాక్ట్ అవ్వము. సో, అప్పుడేంటంటే మనం ఒక కాన్షియస్ స్టేట్‌లో ఉండి మన కర్తవ్యాలను ఒక రెస్పాన్సిబిలిటీస్‌గా చేస్తూ మనకు హ్మ్. ఆహ్, మన దారిలో వస్తుందో దాన్ని మనం ఒక రెస్పాన్సిబిలిటీగా స్వీకరించి చేస్తామనమాట. అది దాన్ని మనం భగవంతుని ప్రీతి కోసం చేస్తాము. భగవంతుడికి అర్పిస్తూ ఉంటాం. సో, అలా అయినందువల్ల మనము కరెక్ట్ రూట్‌లో మనం వెళ్ళగలుగుతాము. అండ్ మన జన్మ చివరి టైంలో
ఆహ్, ఒక ఇదే జన్మలో మనం సక్సెస్ అవ్వగలిగినట్లయితే భగవద్ధామానికి మనం చేరగలుగుతాం. సో, ఇంకా అందుకే ఈ 2 విధాలా తీసుకోవచ్చును. సో, ఇప్పుడు మనకు తెలుస్తుంది 2 వేస్ మనకు తెలుస్తున్నాయి. సో, మనం ఇప్పుడు డిసైడ్ చేసుకోవాలి. ఎలా వెళ్ళాలి అని మనం కదా! మనకి ఎంతో కొంత ఫ్రీడమ్ ఉంది. సో, మనము డిసైడ్ చేసుకోవాలి ఎలా వెళ్ళాలని. సిమిలర్‌లీ ఇక్కడ మనసు చెప్పాము. సిమిలర్‌లీ మన బాడీ కూడా అంతే. హెల్తీగా అంతా ఉంది. హెల్తీగా మన బాడీ అంటే అదొక ఫ్రెండ్‌లాగా మనకు ప్రవర్తిస్తుంది. భగవత్ సేవలో ఉండడానికి కానీ, ఏ పనైనా చేయడానికి కానీ. అదే మన బాడీలో ఏదైనా కొంత అనారోగ్యం వచ్చిందంటే మనకది సపోర్ట్ చేయదు కదా! మనం ఎంత చేయాలని మన మనసులో కోరిక ఉన్నా కూడా ఈ దేహపరమైన బాధల వల్ల మనం చేయలేకపోతాం. ఇట్ టర్న్స్ లైక్ ఎన్ ఎనిమీ టు అస్. లైక్ మనం చేయాలనుకుంటున్నాం బాడీ మనకు సపోర్ట్ చేయట్లేదు. అందుకే దేహం సరిగ్గా ఉన్నప్పుడే మనం ఇలాంటి పనులు ఒక భక్తి సేవ అవ్వనివ్వండి, హ్మ్, ఆహ్, భగవంతుడి లీలలు వినడం కానీ, దాన్ని స్మరణ చేయడం కానీ, శ్రవణం ఇలాంటివన్నీ మనం హెల్తీగా ఉన్నప్పుడే మనం దాన్ని ఆచరణలో పెట్టాలి. అందరూ అంటుంటారు భగవద్గీత ఇంత ముందుగానే ఎందుకు మీరు అధ్యయనం చేస్తారు? అది ఎప్పుడో ఏజ్ అయిపోయాక చేయాలి. లేకపోతే చనిపోయిన తర్వాత ఒక టేప్ రికార్డర్‌లోనో అలా అట్లా పెట్టేసేయాలి అని అంటుంటారు. కాదు. ముందుగానే ఎందుకంటే ఏజ్ అయిపోయాక తెలీదు మన అవయవాలు మనకు సపోర్ట్ చేస్తాయో లేదో తెలీదు కదా! సో, అందుకే దీన్ని మనం ముందుగానే మనం అధ్యయనం అనేది మన జీవితంలో ముందు దశల నుంచే దీన్ని మనం అధ్యయనం చేస్తూ ఉండాలి. తెలీదు మనకు చివరి దశలో మనకు చదవాలని కోరికున్నా మన కంటి చూపు పనిచేస్తుందో లేదో తెలీదు. మనం చెప్పాలనుకున్న మన వాక్కు సరిగ్గా పనిచేస్తుందో లేదో తెలీదు. మనం వినాలనుకున్న మన చెవులు వినికిడి శక్తి కరెక్ట్‌గా ఉంటుందో లేదో కూడా మనకు తెలీదు. సో, అందుకే దీన్ని మనం కొంత ముందుగానే మన జీవితంలో మొదలుపెట్టాలి. ఇంకా ఈస్ మైండ్ ఎ ఫ్రెండ్ ఆర్ ఎన్ ఎనిమీ చూసాం ఇది మనం ఇందాక. కొంచెం డీటెయిల్‌గా పెట్టా. అంటే ఎనిమీ అయినప్పుడు ఏంటంటే, మనం అనుకుంటాం మనకేదో కోరికొస్తుంది వెళ్తున్నాం. కానీ అది మన ఈ శూలాలతో పొడుస్తుంది. ఇంకా చెప్తాము ఈ, ఈ భౌతిక ప్రపంచంలో అంటే మనకు 3 రకాల ఇది ఉంటుంది. వ్యతలు, బాధలనేవి ఉంటాయి. అంటే ఆహ్, ఆది దైవిక, ఆది భౌతిక, ఆధ్యాత్మిక అని చెప్తారు. ఈ 3 ఎలా అంటే మాయాదేవి ఆ త్రిశూలం దుర్గాదేవి త్రిశూలంతో పోలుస్తారంట. అంటే 3 ఉంటాయి కదా! అవి ఆ 3 ఒక్కొక్కటి ఒక క్లేశం అని చెప్తాం. 3 రకాల క్లేశాలని చెప్తారు. ఆది దైవిక, ఆది భౌతిక, ఆధ్యాత్మిక. అధిదైవిక అని ఎలాంటి క్లేశాలంటే, నేచర్ పరంగా మనకొచ్చే క్లేశాలు కదా! మనం మన నేచర్‌ని మనమే పాడు చేసుకుంటాం. నేచర్ మనల్ని శిక్షిస్తుంది. అది దైవిక. ఇది దైవపరంగా మనకొచ్చే కష్టాలు. ఎలాంటివంటే ఒక హరికేన్ లాగా రావడం, ఒక సునామీ రావడం, ఒక ఎర్త్‌క్వేక్స్ రావడం. వీళ్ళని ఎవరు ఆపలేరు. ఎవరి చేతిలో ఉండదు కదా! మనం ఎంత టెక్నాలజీ పెరిగినా, ఎంత పెరిగినా వీళ్ళని ఎవరు ఆపడం సాధ్యపడదు. సో, అవి వస్తూ ఉంటాయి. దానివల్ల ఎంతో నష్టాన్ని, బాధని మనం అందులో అనుభవిస్తూ ఉంటాం. సో, ఇంకోటి అది భౌతిక. అది భౌతిక అంటే ఇతరత్రా జీవరాశుల నుంచి మనకొచ్చే కష్టాలు. సో, భగవంతుడు ఎన్నో చెప్పాం. 84 లాక్స్ స్పీసీస్ ఉన్నాయని చెప్పాం కదా! సో, ఇతరత్రా జీవుల నుంచి మనకొచ్చే కష్టాలనమాట. లైక్ ఎలా చెప్తాం లైక్ ఒక స్నేక్ చూస్తే అది మనల్ని కాటేస్తుంది. మనల్ని బాధేస్తుంది. మన ప్రాణాన్ని తీసేస్తుంది. ఒక మస్కిటో చూస్తే మనల్ని కుడుతుంది. ఇంకా మన ఇతర హ్యూమన్ బీయింగ్స్ చూస్తే కూడా ఒక దుర్భాషలాడుతూ ఉంటారు. సో, మనల్ని వాళ్ళు కష్టపెడుతూ ఉంటారు. వాళ్ళ చేతులతో అవ్వనివ్వండి, మాటలతో అవ్వనివ్వండి కష్టపెడుతూ ఉంటారు. అంటే బేసికల్‌గా ఇతరుల నుంచి మనకొచ్చే కష్టాలు. అండ్ ఆధ్యాత్మిక వచ్చేసి మనమే అంటే మన మనస్సు నుంచే మనం కష్టాలు తెచ్చుకుంటూ ఉంటాం. కోరి కోరి మన వల్లనే మనం కష్టాలు తెచ్చుకుంటూ ఉంటాం కదా! మన బిహేవియర్ రాంగ్ అవ్వడం వల్ల మనకు మనమే కష్టాలు కొని తెచ్చుకుంటుంటాం. ఇది ఆధ్యాత్మిక. ఇలా 3 రకాలుగా క్లేశాలని చెప్తారు. సో, ఇవి వద్దన్నా ఆపలేమనమాట కదా! సో ఏంటంటే సరైన జ్ఞానం తెచ్చుకోవాలి. సరైన జ్ఞానం తెచ్చుకున్నప్పుడు మనం ఒక కరెక్ట్ అయిన వేలో మనం నడుస్తూ ఉంటాం. ఓకే. బంధురాత్మాత్మనస్తస్య येनात्मैवात्मना जितः అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. మనస్సును జయించిన వారికి మనస్సే మిత్రులలో ఉత్తముడు. కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనస్సు ఒక పరమశత్రువు వలె పనిచేస్తుంది. సో, మనస్సును జయించిన వానికి మనస్సే మిత్రుల్లో ఒకడు. నిన్న మనం చూసాం. మనం పీస్ కావాలంటే 3 ఫార్ములాస్ చూసాం.
గదా! శ్రీకృష్ణ పరమాత్మని ఎలా చూడాలి? సుప్రీం కంట్రోలర్, సుప్రీం ఎంజాయర్ అండ్ అతను అందరికీ వెల్ విషర్. ఒక గుడ్ ఫ్రెండ్ కదా! సో, మన మనసులో కూడా పరమాత్మగా వసిస్తున్నారు భగవంతుడు. సో, మన మనస్సే మన మిత్రుడు అన్నప్పుడు ఏంటంటే, మనం ఒక సరైన జ్ఞానాన్ని తీసుకో ఉంటాం కదా! ఆ పరమాత్మ మనకు ఒక జ్ఞాన జ్యోతిని వెలిగించి ఉంటారు మన హృదయంలో. సో, అప్పుడు మనము భగవంతుడు ఉన్నాడని నమ్ముతాము. మన మనసులోనే ఉన్నారని అనుకుంటాము. వాళ్ళ ధ్యానంలో, వాళ్ళ భక్తి సేవలో మనం ముందు నడుస్తూ ఉంటాం. అలాంటప్పుడు మన మనసే మనకు మిత్రువు కదా! ఒక చెడు ఆలోచన వచ్చినప్పుడు మనకి లోపల నుంచి ఇంకొక థాట్ వస్తుంది. నో అది కరెక్ట్ కాదు. మనం అలా చేయకూడదు. సో, ఏంటంటే మనం ఒక రాంగ్ వేలో వెళ్ళడం మనం ఆపేస్తూ ఉంటాం. సో, మనం కరెక్ట్ దిశలో నడుస్తూ ఉంటాం. సో, అప్పుడు మన మనస్సే మనకు మిత్రువు. అంటే మన లోపల ఉన్న పరమాత్మ మన మిత్రుడవుతారనమాట. కానీ అలా చేయడం లేదు, విఫలమవుతున్నామంటే అతని మనస్సు ఒక పరమ శత్రువు వలె పనిచేస్తుంది. అంటే బేసికల్‌గా చెప్తారు అందరి మనసులో పరమాత్మ ఒక నిద్రావస్థలో ఉంటారనమాట. అంటే చూస్తూ ఉంటారు అంతే. కానీ మనం వాళ్ళ వైపుగా చూడం. ఇంకా ముందు అధ్యాయంలో చూస్తాము కొంత. సో, ఎప్పుడంటే ఎట్లయితే ఒక చూసాం కదా! మనం ఒక మిర్రర్‌కి బాగా మసి పూసి ఉంటే మన ఇమేజ్ కనపడదు కదా! సో, ఆ అజ్ఞానాన్ని మనం తొలగించుకున్నప్పుడు అంటే ఆ మసిని నీట్‌గా మనం క్లీన్ చేస్తే మన ఇమేజ్ బాగా మనకు కనిపిస్తుంది. సో, అలా ఆ అజ్ఞానం తొలగించినప్పుడు మనకు పరమాత్మ కనిపిస్తారండి. సో, అప్పుడు మనకు వాళ్ళు మిత్రుల్లాగా వ్యవహరిస్తారు. లేకపోతే శత్రువులాగానే ఉంటుంది మన మనసు. ఎందుకంటే నిజమైన జ్ఞానంలో లేదు. ఈ సెన్సెస్ కంట్రోల్ అది పనిచేయడం మొదలుపెడుతుంది. సో, అప్పుడు మనం ఈ కోరికల వైపుగా పరిగెడతాం కాబట్టి మనస్సు అనేది శత్రువులాగా పనిచేస్తుంది అని ఆహ్, చెప్తుంది. సో, హ్మ్. మన మనస్సు ఫ్రెండ్ అయితే మనం ఎలా ఉంటుంది మనకంటే మన ఎలా ఉంటాం మన భావన అంటే మనకు సరైన పథాన్ని మనం అనుసరిస్తాం. అంటే కరెక్ట్ దారిలో నడుస్తాం. అండ్ ప్రగతిశీల మరియు ఆరోగ్యకరమైన ఎంపికలు చేస్తాం. అంటే మన సెలక్షన్స్ కూడా ఎలా ఉంటాయి? ఉన్నతంగా మనం ఎదగడానికి పనికొచ్చేలాగా ఉంటాయి. అండ్ ఒక హెల్తీ వేలో మన సెలక్షన్స్ అనేవి ఉంటాయి. లైఫ్ గడపడానికి ఎలా గడపాలని ఒక సెలక్షన్ ఒక హెల్తీ వేలో ఉంటుంది. అండ్ ఇంద్రియ భోగం నుండి వైరాగ్యం వస్తుంది. ఈ సెన్సెస్ వల్ల మనం భోగించాలనే దాని నుంచి ఒక డిటాచ్‌మెంట్ వస్తుంది. మనకనిపిస్తాయి ఎన్నో. ఇప్పుడు చూస్తాం ఇంతకుముందు ఎలా ఉంటుంది? ఏదైనా మన కంటి ద్వారా చూసినప్పుడు, ఓహ్! అది ఎంత బావుంది. అది మనం తీసుకోవాలి. మనం దాన్ని కొనుక్కోవాలి అని అనిపిస్తుంది. కానీ ఇప్పుడు అలా చూసినా కూడా దాని మీద మన మనస్సు వెళ్ళదు. అట్రాక్టివ్‌గా అనిపియదు. నిజమైన అట్రాక్షన్ ఏదో మనకు తెలిసి ఉంటుంది. సో, దాని మీద అంతగా మనకి మనస్సు డిటాచ్‌మెంట్ వస్తుందనమాట. దీని ఫలితం అంటే స్వేచ్ఛ మరియు ఔన్నత్యం. ఓకే. మనం ఈ స్వేచ్ఛ ద్వారా కరెక్ట్ అయిన రూట్‌ని ఎంచుకుంటా మన ఉన్నతంగా మనం నడుచుకుంటాం. ఇంకా ఒకవేళ మనకి ఇది శత్రువులాగా వ్యవహరిస్తే మనసనేది ఎలా మనం చేస్తామంటే కామం, కోపం, దురాశ వంటి పాపపు చర్యలను అనుసరిస్తాం. సో, కోరికలు పుడతాయి, కోపమొస్తుంది, దురాశ, జెలసీనెస్ కూడా ఉంది. ఎక్కువగా ఆశపడతాం. జెలసీనెస్ కూడా మనకు ఉంటూ ఉంటుంది. ఇలాంటివన్నీ ఈ పాపపు చర్యలన్నీ మనము అనుసరిస్తూ ఉంటాం. అంటే రాంగ్ వేలో మన లైఫ్‌ని లీడ్ చేస్తాం. అండ్ నెక్స్ట్ చిరాకు, ఆందోళన మరియు తప్పుదారి పట్టేస్తుంది. చిరాకు, ఆందోళన ఓ ఆటోమేటిక్‌గా వస్తూనే ఉంటాయి. అండ్ ఇంద్రియ భోగంపై మమకారం ఎక్కువగా దాని మీద విషయ అభిలాషల మీద ఎక్కువగా మన మనసుని మళ్లిస్తూ ఉంటాం. సో, దీనివల్ల ఫలితం ఏంటంటే, మన కర్మ బంధనాల్లో చిక్కుకుంటూ ఉంటాం. అంటే ఈ జన్మ, మృత్యు, జరావ్యాధి సైకిల్‌లో బందీలవుతాం. ఇంకా ఎన్నెన్నో ఇదే తిరుగుతూ ఉంటాం అన్నమాట ఇక్కడే. సో, అది మనం పతనం వైపుగా నడుస్తాం అని ఇక్కడ ఆహ్, చూస్తున్నాం. హరే కృష్ణ. అండ్ ఇక్కడ చూస్తే ఒక ఎగ్జాంపుల్ లాగా చూపిస్తున్నారు. ఇప్పుడు లైక్ ఫైర్ ఉంది. ఫైర్‌ని మనం కంట్రోల్‌గా వాడుకుంటే దాంతో ఎంతో మ్యాజిక్స్ చేయొచ్చు కదా! ఒక కంట్రోల్డ్ వేలో వాడుకుంటే ప్లేన్స్, రాకెట్స్ కదా! ఇంకా ఎన్నో మనం చూస్తాం. ఎన్నెన్నో ప్రయోగాలు చేస్తాం. ఎప్పుడు దాన్ని మనం కరెక్ట్‌గా వాడుకున్నట్లయితే. ఇప్పుడు సూర్య భగవానుడు మనకు వెలుగు ఇస్తున్నారు. కరెక్ట్ వేలో సూర్య భగవానుడు అంటే అగ్ని, జ్వాల కదా! ఎంతో ఫైర్ వస్తుంటుంది. సో, ఆ ఫైర్ కరెక్ట్ వేలో వచ్చినప్పుడే మనకు లైటింగ్ కరెక్ట్‌గా వస్తుంది. లేకపోయిందనుకోండి అందరూ తట్టుకోలేము. ఆ తాపానికి మనము తట్టుకోలేం. కదా! మనము ఇంకా అందుకే మన టెంపరేచర్ చూస్తాం ఒక 40 డిగ్రీస్ అలా అవుతేనే అబ్బా! ఎంత వేడి, ఎంత వేడి అంటాం. అదే ఒక 80 డిగ్రీస్ వేడి ఉంటే మనం సర్వైవ్ అవ్వగలమా? ఎవ్వరు సర్వైవ్ అవ్వలేరు.
ఒక నియంత్రణ, ఒక కంట్రోల్డ్ వేలో వచ్చినప్పుడే మన మన సర్వైవల్ అనేది సాధ్యపడుతుంది. సో, అలా. అదే ఒక కంట్రోల్డ్ వేలో లేదు. ఇది చూస్తే ఇక ఫారెస్ట్ ఎలా దగ్ధం చేస్తుంది ఫైర్. సో, కంట్రోల్ అవ్వదు. చూస్తాం మనం ఇతర కంట్రీస్‌లో న్యూస్ అప్పుడప్పుడు చూస్తూ ఉంటాం కదా! వాళ్ళకి ఇదొక పెద్ద ప్రాబ్లమ్. సో, అప్పుడప్పుడు ఇలా అగ్ని రాజుకున్నప్పుడు అడవి అంతా దహించుకుపోతుంది. దాన్ని కంట్రోల్ చేయడానికి కూడా అవ్వదు. ఇంతింత పైనుంచి డస్ట్ వేస్తారు, వాటర్ వేస్తూ ఉంటారు కదా! దాన్ని కంట్రోల్ చేయడానికి. కంట్రోల్ చేసేకి సాధ్యపడదు. సో, అలా అన్నమాట. సో, ఏదైనా మన కంట్రోల్డ్ వేలో తీసుకున్నప్పుడే అది మనకు ఉపయోగకరంగా పనిచేస్తుంది. అన్‌కంట్రోలబుల్ వేలో ఉంటే వాళ్ళది పతనం వైపుకు తీసుకెళ్తుందని ఇక్కడ ఉదాహరణగా చూపిస్తుంది. ఓకే. జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియః యుక్త ఇత్యుచ్యతే యోగే సమలోష్టాశ్మకాంచనః. మనిషి తాను పొందినట్టి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్నవానిగా చెప్పబడి యోగిగా పిలువబడతాడు. అతడు దివ్యత్వంలో నెలకొని ఆత్మనిగ్రహముతో ఉంటాడు. మట్టి రాళ్ళు మరియు బంగారము అన్నిటినీ ఒకే దృష్టితో చూస్తారు. మనం పొందిన ఈ జ్ఞానం విచక్షణ జ్ఞానంతో మనము విచక్షణ రహితంగా పనులు చేస్తాము. అండ్ దీంట్లో మనం సంతుష్టులు కూడా అవుతూ ఉంటాం. మనకు కోరదగిందంటూ ఏమీ ఉండదనమాట. సంతుష్టిగా ఉంటాము. అండ్ ఆత్మానుభవంలో మనం నెలకొని ఉన్నప్పుడు వాళ్ళని మనం యోగిగా చెప్తామని భగవంతుడు చెప్తూ ఉన్నారు. ఇంకా ఇలా ఆత్మ నిగ్రహంతో ఉన్న వాళ్ళకేంటంటే మట్టి అయినా, రాయి అయినా, బంగారం అయినా అంటే ఎటువంటి వాల్యుబుల్ వస్తువు అయినా కూడా వాళ్ళకు సమానమే. ఇంతకుముందు మనం చూసాం సమదర్శి. పండిత సమదర్శినః అని చూసాం. అంటే ఎవరైతే ఈ జ్ఞానం సంపాదించుంటారో అంటే అందరిలో వసించేది పరమాత్మ అని అందరిలో వసిస్తున్నారని జ్ఞానం తెలుసుకున్న వాళ్ళు, అలాంటి నాలెడ్జ్ సంపాదించిన వాళ్ళు అందరిని సమానంగా చూస్తారు. అంటే ఒక బ్రాహ్మణ అయినా, ఒక ఏనుగైనా, యానిమల్ అయినా, ఒక చండాలుడినైనా అందరిని సమదృష్టితో చూస్తారు అలాంటి వాళ్ళు. అని నిన్న అధ్యాయంలో చూసాం. ఇప్పుడు చూస్తున్నాం ఇప్పుడు వాల్యుబుల్ థింగ్స్‌ని కూడా మనం మట్టి అంటే దేనికి అంత వాల్యూ ఇవ్వమనమాట. ఆఖరికి బంగారం అయినా కూడా అది మట్టితో సమానమే. మట్టి కానీ, రాళ్ళు గానీ, బంగారం కానీ అన్నిటిని మనం ఓకే. ఆఖరికి డైమండ్స్ అయినా అంటే ఎంతో వాల్యుబుల్ అయినా మనకది వాల్యుబుల్ అనిపించదు. ఎందుకంటే అన్నిటికన్నా వాల్యుబుల్ అయిన ఏంటి అనేది మనకు తెలిసిపోయింది. సో, దాని ముందు ఇవన్నీ మనకు తృణప్రాయంగా అనిపిస్తాయి. అందుకే మట్టి, రాళ్ళు, బంగారం ఇవన్నీ ఒకే దృష్టితో చూస్తారు. అలాంటి వాటిని ఇక్కడ చూస్తూ ఉన్నాం. సో, ఈ చాప్టర్‌లో మనం అష్టాంగ యోగాన్ని చూస్తాము. అంటే ధ్యాన యోగం గురించి చూస్తాం. మనం యోగా అంటాము. యోగా అంటే కనెక్టింగ్ టు గాడ్. సో, మన కర్మయోగ, జ్ఞానయోగ, అష్టాంగ యోగ అంటే ధ్యాన యోగ, భక్తి యోగ ఇలా మనకు డిఫరెంట్ యోగాస్ ఉన్నాయి. ఇదంతా నిదానంగా చూస్తే ఇదొక స్టెప్ బై స్టెప్ ప్రాసెస్ అండి. సో, ఇక్కడ చూస్తే హ్మ్. ఇక్కడ ఇతను బావుంది. అయింది. వాళ్ళు వెళ్తారు కొంతమంది ఫ్యామిలీ లైఫ్‌ని త్యజించి వెళ్తారు. ఎంతో కొంత అక్కడ ఏదో చేసొస్తారు. చేసినా అక్కడ పర్మనెంట్‌గా ఉండిపోరనమాట. తిరిగొచ్చేస్తారు మళ్ళీ. వచ్చి ఇలా డిఫరెంట్‌గా వాళ్ళ ఇది చూపిచి ఇక్కడ చూస్తే ఇతను ఆహ్, మట్టిలో తన హెడ్ వేసి ఇలా మూసుకో ఉన్నారు. అందరికి చూపిస్తున్నాడు వాళ్ళది. అండ్ దీన్ని యోగా అంటారా? అండ్ ఇక్కడ చూస్తున్నారు ఈజ్ దిస్ యోగా అంటే దీన్ని యోగా అంటామా? అంటే వాళ్ళ ఎక్సర్‌సైజెస్ రైట్? చేసి వాళ్ళ పవర్‌ని చూపిస్తూ ఉంటారు. సో, దీన్ని యోగా అంటామా? ఇక్కడ చూస్తే వాళ్ళు ఇది బోట్ యోగా అంటాం. అంటే గోట్‌ని వాళ్ళ మీద ఎక్కించుకొని వాళ్ళిక్కడ ఎక్సర్‌సైజ్ చేస్తూ ఉంటారు. ఇది గోట్ యోగా అని మనం చూస్తూ ఉన్నాం. సో, ఇక్కడొచ్చి ఎక్సర్‌సైజెస్ అంటే వ్యాయామం అన్నమాట. సో, వాళ్ళ బాడీ ఫిట్‌నెస్ కోసం చేస్తున్నారు. సో, ఇది యోగా అని చెప్తామా? సో, యోగా అంటే మనకు డిఫరెంట్‌గా అయిపోయింది. ఇప్పుడు యోగా అంటే మనము డిఫరెంట్ ఒక ప్రెగ్నెన్సీ టైమ్‌లో ఒక స్పెషల్ యోగా చెప్తారు. బ్యాక్ పెయిన్ వస్తే ఒక స్పెషల్ యోగా చెప్తారు. వెయిట్ లాస్ అవ్వాలంటే ఇంకొక స్పెషల్ యోగా చెప్తారు. ఇక్కడ చైర్ యోగా చూస్తున్నాం. చైర్‌లో చేసే వ్యాయామాలు చైర్ యోగా అని చేస్తాం కదా! ఇలా డిఫరెంట్‌గా మనం అర్థం చేసుకుంటున్నాం. కానీ యోగం అంటే ఏంటి? యోగం అంటే యునైట్ చేసుకోవడం. అంటే కంబైన్ చేసుకోవడం అన్నమాట యోగం అంటే. సో, అది ఏదో మన ఫిజికల్ ఫిట్‌నెస్ కోసమో చేసేది కాదు అని ఇక్కడ మనం చూస్తాం. సో, అష్టాంగ యోగాలో మనకు బేసికల్‌గా 8 హ్మ్. భాగాలుంటాయి. సో, ఇది యమ నుంచి మొదలవుతుంది. సో, యమ, నియమ,
ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ అండ్ ధ్యాన అండ్ లాస్ట్‌లో వచ్చి సమాధి. అంటే భగవంతునిలో లీనమైపోతారు కంప్లీట్‌గా వాళ్ళు. సో, ఇది యాక్చువల్‌గా ఇది ఇంతకుముందు ప్రిఫర్ చేస్తారంటే ఎప్పుడైతే మనకి లైఫ్ స్పాన్ ఎక్కువుండిందో కృత యుగంలో దీన్ని ఒక ప్రిస్క్రైబ్డ్ ధర్మంగా వాళ్ళు స్వీకరించారు. అంటే భగవద్ధామం చేరడానికి. కానీ ఇది కలియుగంలో సూటబుల్ ప్రాసెస్ కాదు. కానీ ఇప్పటికి ఉన్నారు. అక్కడక్కడ చాలా రేర్‌గా చేసేవాళ్ళున్నారు. కాకపోతే ఏంటంటే సమాధి స్థితి వరకు వెళ్ళలేరు. కొంతగా చేస్తారు. ఒక యమ, నియమ, ఆసన, ప్రాణాయామ చేస్తారు. కొంత కంట్రోల్ తెచ్చుకుంటారు. కొన్ని పవర్స్ తీసుకుంటారు. మళ్ళీ వెనక్కొచ్చేసి ఇక్కడ మరి భౌతికంగా దాన్ని ఆహ్, ప్రదర్శిస్తూ డబ్బు సముపార్జిస్తూ ఉంటారు. అంటే వాళ్ళ పవర్స్ ప్రదర్శించడం వల్ల అంటే ఏంటంటే మిగతా వాళ్ళు ఓకే. వాళ్ళకెంతో పవరుంది. వాళ్ళు చెప్పిందంతా జరుగుతుంది. సో, మన ప్రాబ్లమ్స్ వాళ్ళు సొల్యూషన్ ఇవ్వగలరు అని వాళ్ళ దగ్గరికి వెళ్లి మనీ ఖర్చు చేయడం. ఇలా వాళ్ళే దేవుళ్ళనుకోవడం. సో, బాబాలనుకోవడం ఇలా డిఫరెంట్‌గా మనం చూస్తూ ఉంటాం. బట్ ఈ స్టేజ్‌లో కూడా ఈ ధ్యాన యోగాన్ని ఫాలో చేస్తూ సమాజ స్థితిలో వెళ్ళేవాళ్ళు చాలా చాలా అరుదు. ఈ యుగంలో చాలా ఇది ప్రిస్క్రైబ్డ్ వే కూడా ఎవరు చేయలేరు కూడా ఇది. సో, అందుకే మన కలియుగానికి ఒక సెపరేట్‌గా నిర్దేశించారు. ఏమది హరినామ సంకీర్తన యజ్ఞం. అదొక యజ్ఞంలాగా చేయాలి మనం. సో, ఇప్పుడు మనం ఈరోజు ధ్యాన యోగం గురించి చూస్తాము కొంత. ఓకే. योगी युञ्जीत सततम् आत्मानं रहसि स्थितः एकाकी यत చిత్తాత్మా నిరాశీర పరిగ్రహ. యోగి సర్వదా దేహాన్ని, మనస్సుని, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనస్సుని నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. సో, ఫస్ట్ ఏంటి యమ అంటే కొన్ని మనం వదిలేయాలి. సో, ఎలా చెప్తున్నా అంతా మనం మనస్సుని, ఆత్మదేహాన్ని భగవంతుని సంబంధంలోనే వినియోగించాలి. వదిలేయడం అంటే ఒక డిటాచ్‌మెంట్ వేలో ఎక్కడికైనా వెళ్ళిపోవాలనమాట. అన్నీ వదిలేసి వెళ్ళి ఏకాంత ప్రదేశంలో మనము భగవంతుడి దానిలో లీనమవ్వడానికి మొదటి స్టెప్ వేయాలి. తర్వాత నియమ అనేది వస్తుంది. సో, యుక్తాహార విహారస్య యుక్తచేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. ఆహారము, నిద్ర, విహారము పనుల అలవాట్లను ఎవరు క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టే యోగ సిద్ధి కలుగుతుంది. సో, అన్నిటికి ఒక క్రమ పద్ధతిలో చేసుకోవాలి. సో, ఆహారము, నిద్ర, ఆహారం ఇవన్నిటిని ఒక అలవాట్లను ఒక క్రమపరిచి ఒక సిస్టమాటిక్ వేలో వాళ్ళు ఫాలో అవుతారు అక్కడికి వెళ్ళాక. కానీ యాక్చువల్ చూడండి మనం ఇక్కడ ఉండే యజ్ఞం చేయొచ్చు కదా! మనం ఎవరు క్రమ పద్ధతిగా మన డే టు డే లైఫ్‌ని గడుపుతున్నాము. ఎవరైనా ఒక పర్టిక్యులర్ టైమ్‌లో ఒక టైమ్ చూసుకుంటే మార్నింగ్ ఈ టైంకి లేసి వాళ్ళ నిత్య కార్యక్రమాలు ఫినిష్ చేసుకొని, భగవత్ పూజ చేసి, సో, ఈ టైమ్ టు టైమ్. సో, ఈ టైంకి మనం ఏదైనా స్వీకరించి ఆ పనికి వెళ్ళి టైమ్ టు టైమ్ అన్ని ప్రకారంగా ఆఫ్టర్‌నూన్ ఈ టైంకి తినటం, మళ్ళీ ఈవినింగ్ వచ్చి మళ్ళీ భజన చేసుకోవడం, ఆ తర్వాత మళ్ళీ భగవంతునికి భోగ ఆఫర్ చేయడం, కుక్ చేయడం అన్ని టైం ప్రకారంగా చేస్తున్నామా? లేదు కదా! మనం ఇప్పుడు చూస్తే డే టు డే లైఫ్‌లో ఇష్టం వచ్చినట్టుగా ఏ టైంకి లేస్తాం. ఒక పర్టిక్యులర్ టైమ్ అంటూ మనం పెట్టుకోము. ఏదో ఒక టైంలో లేస్తాము. అయింది. లేసాక ఓకే. ఫైన్. ఏదో బ్రష్ చేస్తారు. వాళ్ళ పనులు ఫినిష్ చేసుకుంటారు. ఒక్క నిమిషం అండి. 1 సెకండ్. సరే. హరే కృష్ణ. సో, ఇలా అంతా మనకి ఇష్టం వచ్చినట్టుగా మన లైఫ్‌ని మనం లీడ్ చేస్తూ ఉన్నాం. సో, ఎవరైనా మోటివేట్ చేసినప్పుడు మనం లేస్తాం. ఓకే. ఎవరైనా మోటివేట్ చేస్తే ఫైన్ అయింది. సో, మనం ఇలా ఉండకూడదు. రాంగ్ వేలో ఉన్నామని పొద్దున్నే లేస్తాము. అంత అంటే బ్రహ్మముహూర్తంలో లేస్తాము. పూజాది కార్యక్రమాలన్నీ ఫినిష్ చేసుకుంటాం. జపం ఫినిష్ చేసుకుంటాం. కానీ అది ఒక, ఒక 1 వీక్ అయ్యాక అది చూస్తే మళ్ళీ మనకి నార్మల్‌గా అయిపోతుంది. అంటే మళ్ళీ మనం దాన్ని పట్టించుకోమనమాట. మళ్ళీ మొదటికొచ్చేస్తుంది మనది. సో, ఇలా అంటే రాంగ్ వేలో అంటే మనం ఏది టైంకి చేయమనమాట. ఇప్పుడు దానివల్ల ఫుడ్ కూడా కొంతమంది పని ఎక్కువగా ఉంటే ఫుడ్ కూడా సరైన టైంలో తీసుకోరు. సో, ఏ టైం అంటే ఆ టైంకి తీసుకుంటారు. దీనివల్ల హెల్త్ ఇష్యూస్ ఒస్తాయి. డాక్టర్ దగ్గరికి వెళ్తే ఫస్ట్ అంటారు. "మీ రొటీన్ లైఫ్ ఏంటి?" అని అడుగుతారు కదా! ఫస్ట్ క్వెషన్ అదే అడుగుతారు డాక్టర్స్. సో, మనం చెప్పినప్పుడు ఇది అంతా కరెక్ట్ కాదు. మీరు ఒక సిస్టమాటిక్ వేలో ఉండాలి. అంటే టైమ్ టు టైమ్ తినాలి అని చెప్తారు. ఆ మెడిసిన్ కూడా టైమ్ టు టైమ్ వేసుకోవాలి అని చెప్తారు. ఏదైనా మనకి డిసీజ్ వచ్చి వెళ్ళినప్పుడు అది పోవాలంటే వాళ్ళ సజెషన్స్ తీసుకోవాలి డాక్టర్ సజెషన్స్. సో, దాని ప్రకారంగా మనం నడుచుకోవాలి. సో, టైమ్ టు టైమ్ అనేది చాలా ఇంపార్టెంట్. మన లైఫ్‌ని ఒక క్రమ
రీతిగా మనము దాన్ని ఆచరణలో పెట్టాలి. సో, మనం అదే చేయలేకున్నాం. మనకదే తపస్సు యాక్చువల్‌గా. మనకిక్కడ తపస్సంటే ఎక్కడో బయటకి కూడా వెళ్ళాల్సిన అవసరం లేదు. మన లైఫ్‌ని ఇక్కడ ఉంటూనే మనం ఒక ఫ్యామిలీ లైఫ్‌లో ఉంటూనే మన లైఫ్‌ని ఒక సిస్టమాటిక్ వేలో టైమ్ టు టైమ్ రోజు మిస్ అవ్వకుండా మన జీవితాంతం చేస్తే అదే మనకు ఒక పెద్ద ఆస్టిరిటీ అన్నమాట స్వీకరించినట్లు. ఒక తపస్సు మనం యాక్సెప్ట్ చేసినట్లు. ఇది చేయడం కూడా మనకి కలియుగంలో చాలా కష్టం. అప్పట్లో ఇదంతా రెగ్యులర్. వాళ్ళకి ఇదంతా రెగ్యులర్ యాక్టివిటీ. ఇదంతా చేస్తూ కూడా వాళ్ళు ఒక ఒక సన్యాసాశ్రమం స్వీకరించినప్పుడు వాళ్ళలా వెళ్ళిపోయేవారు. వెళ్ళి వాళ్ళ ధ్యాన యోగాన్ని ఫాలో చేసేవాళ్ళు. కానీ మనకు సూటబులే కాదు. కానీ అట్‌లీస్ట్ మనం ఈ లైఫ్‌లో ఇక్కడ ఉంటూనే మన లైఫ్‌ని కరణగా ఒక పర్టిక్యులర్ విధిలో ఫాలో అయ్యేలాగా మనం దీన్ని తీసుకోవచ్చు. ఇదే మనకొక తపస్సులాగా అన్నమాట. సో, దీన్ని చేయడానికి మనం సాధన చేయాలి. ఇనీషియల్‌గా అవ్వదు. సాధన చేయాలి. సాధన చేయాలంటే ఒక అసోసియేషన్ కావాలి. అంటే మనము పర్ఫెక్ట్ అయ్యేంత వరకు ఒకళ్ళు మనల్ని మోటివేట్ చేస్తూ ఉండాలి కదా! పక్కన ఉండి ఎందుకంటే ఇప్పుడు ఒకరు మోటివేట్ చేస్తే అది కొంత దూరం మనకి అది ఓకే. దాన్ని ఫాలో అవుతాం. తర్వాత మళ్ళీ డీమోటివేట్ అవుతాం. అప్పుడు మళ్ళీ వాళ్ళు మనకి మోటివేట్ చేయాలి. అంటే ఒక అసోసియేషన్ కావాలి. ఒక యాహ్! సిస్టమాటికల్‌గా ఎవరైతే లైఫ్‌ని లీడ్ చేస్తుంటారో వాళ్ళ అసోసియేషన్‌లో ఉన్నప్పుడు ఏంటంటే మనం ఫాల్ డౌన్ అవ్వకుండా ఈ క్రమ పద్ధతిలో దీన్నొక తపస్సులాగా స్వీకరించినప్పుడు దాంట్లో మనం సక్సెస్ అవుతాము. సో, ఇలా చూస్తూ ఉన్నాం మనము. అండ్ ఇంకా డీటెయిల్‌గా పెట్టారు స్లైడ్‌లో. యమ అంటే చేయవలసినవి నియమాలు, సానుకూల సూచనలు. నియమ అంటే చేయకూడని పనులు. నియంత్రణ, ప్రతికూల నిషేధాలు. అండ్ ఆసనం అంటే కూర్చున్న భంగిమలు. అంటే మన శరీరాన్ని నియంత్రించాలి. ఆ పోస్చర్ అని చెప్తాం కదా! ఇప్పుడు మనం కూర్చున్నామనుకోండి ఎంతమంది స్పైనల్ కార్డ్‌ని స్ట్రెయిట్‌గా పెట్టి కూర్చుంటాం. చాలా తక్కువ. కూర్చుంటారు. బట్ చాలా తక్కువ మంది. అందరూ ఇలా వంగిపోయే భంగిమలోనే ఇట్లా బెండింగ్ స్టేట్‌లోనే ఉంటుంది. ఎవరికి స్పైనల్ కార్డ్ స్ట్రెయిట్‌గా ఉంటుంది కదా! చాలా తక్కువ మందికి. అలా మనం ట్రై చేస్తే ఎంతో పెయిన్ ఒస్తుంది మనకి. ఎందుకంటే చిన్నప్పటి నుంచి అలవాటయిపోయింది. ప్రాక్టీస్ అయిపోయింది. అలా ఇలా కూర్చున్నప్పుడు బెండ్ అయి కూర్చోవడం. సో, ఇప్పుడు ఉన్న పళంగా స్పైనల్ కార్డ్‌ని స్ట్రెయిట్ చేసి కూర్చోవాలంటే కూడా మనకది ఎంతో పెయిన్. దీన్ని మనం స్పైనల్ కార్డ్‌ని స్ట్రెయిట్ పెట్టి కూర్చోవాలంటే కూడా మనం ఎంతో అభ్యసించాలి. కదా! సో, మనకిది ఆసనం కూడా అలవాటు చాలా కష్టం ఇప్పుడు. ఆసనం కూర్చోవాలన్నా చాలా కష్టమైపోయింది. దీనికి కూడా ఒక ప్రాక్టీస్ కావాలి. కానీ చేయాలి. కూర్చోవాలంటే దానికి ఒక సరైన పోస్చర్స్ ఉంటాయి. సో, ఇప్పుడు అదే ధ్యాన యోగంలో పోయినప్పుడు కూడా కొన్ని భంగిమలుంటాయి. వాళ్ళు కూర్చునే పద్ధతులు. అలా కుశగ్రాసం మీద ఒక జింక చర్మం వేసుకొని చూస్తూ ఉంటాం కదా! మనము యోగులు కూర్చొని పిక్చర్స్‌లో కానీ ఏదైనా చూస్తూ ఉంటాం. సో, వాళ్ళ నిటారుగా కూర్చొని ఉంటారనమాట వాళ్ళు. సో, అది వాళ్ళకి కంటిన్యూయస్‌గా అలానే కూర్చుంటారు. బెండ్ అవ్వరు. సో, అది చాలా కష్టం. ఇంకా నెక్స్ట్ ప్రాణాయామం అంటే శ్వాసను నియంత్రించడం. సో, శ్వాస మీద వాళ్ళు కంట్రోల్ పవర్ అనేది తెచ్చుకుంటూ ఉంటారు. ఇప్పుడు కూడా మనం జనరల్‌గా చూస్తే మన ప్రాణాయామం అని యోగా ఆసనాల్లో చూస్తూ ఉంటాం మనం. సో, ఇలా దాంట్లో చాలా వెరైటీస్ ఉన్నాయి. సో, వాళ్ళు అది చేస్తూ శ్వాసను వాళ్ళు కంట్రోల్‌లోకి తెచ్చుకుంటారు. నెక్స్ట్ ప్రత్యాహార. నెక్స్ట్ స్టేజ్ వచ్చి ఇంద్రియాలను ఉపసంహరించుకోవడం. అంటే సెన్సెస్‌ని వాళ్ళు ఉపసంహరించుకోవడం. ఆ గ్రాటిఫికేషన్ నుంచి అంటే డిటాచ్‌మెంట్ అవుతారనమాట. ఆ కోరికల నుంచి అన్నిటి నుంచి. నెక్స్ట్ ధారణ. ధారణ అంటే మనస్సును నియంత్రించడం. మనసు యొక్క శోషణను పరిష్కరించడం. మనసుని వాళ్ళు కంట్రోల్ చేస్తారు. నెక్స్ట్ ధ్యానం. విష్ణువు వైపుగా ధ్యానాన్ని మళ్లిస్తారు. అంటే వాళ్ళ లోపల ఉన్న పరమాత్మ వైపుగా ధ్యానాన్ని మళ్లిస్తారు. ఇలా లాస్ట్ ఇలా ధ్యానించి వాళ్ళు మళ్లించినప్పుడు లాస్ట్ సమాధి అంటే మైమర్చిపోతారు. పూర్తి శోషణలు అంటే వాళ్ళకి బాహ్యంగా జరిగే దాని మీద ఎలాంటి ఇది ఉండదనమాట. ఏమి వినపడదు, ఏమి కనపడదు కూడా. ఎందుకంటే ఐస్ క్లోజ్ చేసుకో ఉంటారు కదా! కంప్లీట్‌గా వాళ్ళ లోపలే వాళ్ళు లీనమై ఉంటారనమాట. నెక్స్ట్ ప్రశాంతమన సంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. ప్రశాంతమైన మనస్సు కలిగిన వాడు కామక్రోధాది ఒక్క నిమిషం హరే కృష్ణ. హరే కృష్ణ. ప్రశాంతమైన మనస్సు కలిగిన వాడు కామక్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మస్వరూపుడు అయిన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. అంటే మన మనసు ప్రశాంతంగా ఉండాలి. కామక్రోధాది ఉద్రేకాలకు అతీతుడైన వాడు, మనస్సును ప్రశాంతంగా పెట్టగలిగిన వాళ్ళు. అండ్ పాపరహితులు అంటే పాపాల నుంచి ముక్తులైన వాడు. అంటే పాపాలు చేయని వాడు. ముక్తులు కాదు పాపాలు చేయకుండా ఉండేవాళ్ళు. బ్రహ్మస్వరూపుడైన యోగ పురుషునికి పరమ సుఖం
లభిస్తుంది. ఎందుకు? వాళ్ళు భగవంతుడిలో లీనమయ్యారు. పరమశాంతిని అనుభవిస్తున్నారు. నిన్న మనం చూసాం. ఈ 9 ద్వారాలున్న ఈ శరీరంలోనే వాళ్ళు సుఖంగా నివసిస్తూ ఉంటారని. సో, ఇక్కడ చూస్తున్నాం మనము ఇలా డిఫరెంట్‌గా అంటే డిటాచ్‌మెంట్ ఫ్యామిలీ లైఫ్‌ని వదిలేసి వెళ్లి ఇలా గుహల్లో ఎక్కడెక్కడో హిమాలయాల్లో వాళ్ళు తపస్సు చేస్తూ ఉంటారు. సో, అవును వస్తుంది. తపస్సు చేయడం వల్ల వాళ్ళకి సిద్ధులు ప్రాప్తిస్తాయి. ఈ 8 స్టేజెస్ చూసాం కదా! అలా కొంత కొంతగా వాళ్ళు ముందుకు వెళ్ళేటప్పుడు వాళ్ళకి కొన్ని పవర్స్ ఒస్తాయి. కొన్ని సిద్ధులు ఒస్తాయన్నమాట. ఆ సిద్ధులు చెప్తారు అంటే ఆహ్, అనిమ, మహిమ, లగిమ, గరిమ ఇలా ఉన్నాయి. సిద్ధులు ప్రాప్తిస్తాయి. అవును. ఉంది. పవరుంది. నేచర్‌లో ఉంది పవరు. సో, అవన్నీ వాళ్ళకు ప్రాప్తిస్తాయి. సో, అలా ప్రాప్తిచ్చినప్పుడేంటంటే యాక్చువల్‌గా మనం వెళ్ళేదేంటి? మన డెస్టినేషన్ ఏంటి? భగవద్ధామం చేరడానికి. అది సమాస్థితిలోనే లభ్యమవుతుంది. కానీ వెళ్ళిన వాళ్ళేంటంటే, ఈ మళ్ళీ కొంత దూరం వెళ్తారు. ఒక 4, 5 స్టేజెస్ వరకు వెళ్తారు. కొంత సిద్ధి ప్రాప్తించగానే మళ్ళీ భౌతిక దీంట్లోకి వచ్చేస్తారనమాట. వదిలేసి వచ్చేస్తారు. అంటే వాళ్ళు సక్సెస్ వైపుగా సగమే అడుగులు వేస్తారు. అంటే కంప్లీట్ చేయరు. వచ్చేస్తారు మళ్ళీ విషయవాంఛల మీద పడి, ఓహ్! నాకింత పవరొచ్చింది. ఓహ్! నేను సాధిచ్చేసాను. నాకింత పవరొచ్చింది, అంత పవరొచ్చింది. సో, ఆ పవర్‌ని ప్రదర్శించాలి. అందరికి చూపించాలి. సో, వచ్చేస్తారు. వచ్చి ఇక్కడ దాన్ని ప్రదర్శించడం జరుగుతుంది. సో, సామాన్య మానవులు ఏమనుకుంటారు, ఓకే. వాళ్ళకెంతో తెలుసు అని భ్రమలో ఉండి, ఓహ్! వాళ్ళకింత పవర్సొచ్చాయంటే వాళ్ళు భగవంతుడిని దర్శించారు. సో, వాళ్ళు భగవంతునితో సంపర్కంలో ఉన్నారు. సో, వాళ్ళు చెప్పిందల్లా జరుగుతుంది. సో, అని మన కష్టాలని వాళ్ళ ముందు చెప్తూ ఉంటాం. అలా సజెషన్స్ తీసుకొని మనం పరిపరి విధాలుగా మన కోరికలు సంతృప్తి చేసుకోవడానికి మనం అడుగులు వేస్తూ ఉంటాం. సో, అప్పుడేంటంటే యాక్చువల్‌గా వాళ్ళ లైఫ్‌ని కూడా వాళ్ళు మధ్యలో వదిలేసి వచ్చారు. సక్సెస్ వైపుగా నడుపుకోలేదు. అండ్ మనం వాళ్ళ ఆదేశాలను పాటించడం వల్ల మనం ఇంకా పతనం అయిపోతూ ఉంటామన్నమాట. సో, ఇలా సక్సెస్‌గా వెళ్ళే వాళ్ళును ఉన్నారు. బట్ చాలా రేర్ అండి. అలా వెళ్ళిన వాళ్ళకి సమాజంలో చెప్తారు. ఒక ఎఫల్జెన్స్ వాళ్ళ ఇక్కడ చూస్తే యోగి చుట్టూ హెడ్ చుట్టూ ఒక పవర్ అనేది, ఒక వెలుగు అనేది కనిపిస్తుంది. మన కంటికి కనపడదు. మన కంటికది అంత ఉండదనమాట. సో, అది చూడగలిగిన వాళ్ళు చూడొచ్చు దాన్ని. సో, వాళ్ళ పవర్ అనేది వాళ్ళకి వస్తుంది. సో, ఇక్కడ చూస్తే మనకు ఎగ్జాంపుల్ తృణావర్తుడని చెప్తారండి. శ్రీకృష్ణ పరమాత్ముడు చిన్న పిల్లవాడిగా ఉన్నప్పుడు ఎన్నో అద్భుతాలు చేస్తారు కదా! ఎంతోమంది డీమన్స్‌ని వాళ్ళు సంహరిస్తారు. రాజు వాళ్ళకి పంపిస్తూ ఉంటారు. అంతం చేయమని. భగవంతుని శ్రీకృష్ణ పరమాత్మని అంతం చేయమని. అప్పుడు డిఫరెంట్ డిఫరెంట్ డీమన్స్ వాళ్ళకి ఎంతో పవర్ ఉంటుంది కదా! కంస మహారాజు కంట్రోల్‌లో ఎంతో మంది ఉంటారు డీమన్స్. సో, వాళ్ళందరిని పంపిస్తూ ఉంటారు. సో, తృణావర్త స్టోరీ ఇక్కడ ఉందంటే వాళ్ళొక హరికేన్‌లాగా తృణావర్తుడు ఏంటంటే ఎంతో పవర్ ఉంటుంది. ఎంతో సిద్ధులు ప్రాప్తి చెందుంటుంది వాళ్ళకి. సో, ఏంటంటే ఒక హరికేన్ అంటే ఉన్న పలంగా పెద్దగా సుడిగాలిలాగా తీసుకొని పెద్దగా అయిపోవడం అన్నమాట. సో, అప్పుడేం చేస్తారు వాళ్ళలా వచ్చి హరికేన్‌లాగా వచ్చి భగవంతుడిని తీసుకొని వెళ్ళిపోతారు పైకి. అప్పుడు చెప్తారు భగవంతుడు చూడు నా పవర్ ఎంత ఉంది. ఎంత పైకి తీసుకొచ్చాను ఇంత గాలి సుడిగాలిలాగా. ఇప్పుడు నేను ఇక్కడి నుంచి పడేస్తే నువ్వసలు ఏమి మిగలవు అని చెప్తారు. అప్పుడు శ్రీకృష్ణ పరమాత్మ చిన్న పిల్లవాడిగా ఉన్నప్పుడు నవ్వుతారన్నమాట. ఓకే. అవునా? ఇంకా చూపి బలం నీది ఇంతేనా నీ బలం? ఇంతేనా అంటారు. అప్పుడు ఇంతే కాదు ఇంకా ఉందని ఇంకా ఇంకా పైకి తీసుకెళ్తారు. పెద్దగా అవుతారు. ఇంకా పైకి తీసుకెళ్తారనమాట. అప్పుడు భగవంతుడు అంటారు, ఓహ్! ఇంతేనా ఇప్పుడు నేను చూపిస్తానని ఆ చిన్న పిల్లవాడిగా ఉన్నప్పుడే భగవంతుడు వాళ్ళ మీద ఎక్కి ఒకే ఒక్క తన్ను తంతారనమాట. వాళ్ళ కాళ్ళతో చిన్ని పాదాలతో. కదా! ఎంత ముద్దుగా ఉంటాయి చిన్న పిల్లల పాదాలు కదా! చిన్ని పాదంతో ఒకే ఒక్క తన్ను తంతారు. తన్నేలకి అది ఎంత భారంగా అనిపిస్తుందంటే వాళ్ళకు మోయలేకపోతారు. ఏదో పెద్ద కొండ వచ్చి వాళ్ళ మీద పడినట్లుగా వాళ్ళకనిపిస్తుంది. సో, ఒకే ధాటికి వాళ్ళు పైనుంచి అలా ఫాస్ట్‌గా వచ్చి కింద పడిపోయి చనిపోతారు. అంటే భగవంతుడే అన్నీ ప్రసాదిస్తున్నారు కదా! సో, మరి భగవంతుడికి మళ్ళీ మారాల్సిన అవసరం లేదు. పెద్దగా అయి చూపించాల్సిన అవసరం లేదు. ఆ శక్తిని వాళ్ళ చిన్న పాదంలో కూడా తీసుకొని ఆ టైంలో వాళ్ళు ఇది చేస్తారు. సో, ఇంకా చూస్తే ఇక్కడ మనకు ఆంజనేయ స్వామి. సో, ఆంజనేయ స్వామి కూడా లంకకు వెళ్ళినప్పుడు వాళ్ళు చూపిస్తారు కదా! వాళ్ళెంతో పెద్దగా అవుతారు. సో, ఆంజనేయ స్వామి కూడా అష్టసిద్ధులు ప్రాప్తించుంటాయి. వాళ్ళ గురువు గారి దగ్గర వాళ్ళు అభ్యసించినప్పుడు వాళ్ళ అష్టసిద్ధులు ప్రాప్తి చెందిస్తారన్నమాట. కానీ అది వాళ్ళు వాళ్ళ స్వలాభం కోసం వాడట్లేదు. వాళ్ళు భగవంతుని సేవకులు కదా! మనం నిన్న నవమీద భక్తిలో కూడా చూసాం దాస్యం. దాస్యం అంటే సేవ చేయడం. భగవంతుని సేవకులం. మనం కూడా అంతే. వీఆర్ ఆల్ సర్వెంట్స్. మన నిజమైన అహంకారం ఏంటి? మనం భగవంతుని సేవకులం. అది ఒక నిజమైన అహంకారం మనకు. మిథ్యా అహంకారంతో ఉండకూడదు మనం. నిజమైన అహంకారంతో మనం మన బ్రతుకును సాగించాలి. సో,
ఇక్కడ ఇక్కడ ఆంజనేయ స్వామి కూడా భగవంతుని సిద్ధులు ప్రాప్తించినా వాళ్ళెప్పుడు స్వలాభానికి వాడలేదు. భగవంతుని సేవ కోసమే దాన్ని వాళ్ళు వినియోగించారనమాట. సో, లంకకి వెళ్లి అప్పుడు వాళ్ళు లంక దహనం చేస్తారు. సో, పెద్దగా అయి వాళ్ళ దీంతో తోకతో వాళ్ళు ఫైర్ మొత్తం అంటించి ఒక అంతా నాశనం చేస్తారు. సో, అది భగవత్ సేవలో వాళ్ళు దాన్ని వినియోగిస్తారు. కానీ డీమన్స్ వాళ్ళ స్వలాభాల కోసం దాన్ని వాళ్ళు వాడుతూ ఉంటారు. అండ్ ఇక్కడ మనం చూస్తాం. అర్జున ఉవాచ యోऽయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వా స్థితిం స్థిరాం. అర్జునుడు పలికిన ఓ మధుసూదన, మనస్సు నిలకడ లేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తున్నది. సో, ఇప్పుడు అర్జున చెప్తున్నారు. ఓ మధుసూదన అంటే మధు అనే రాక్షసుని సంహరించుంటారు. సో, అందుకే మధుసూదన అని సంబోధిస్తారు. మనస్సు నిలకడ లేని లేకపోవడం వల్ల అంటే మనస్సనేది నిలకడగా ఉండదు. కాబట్టి నువ్వేదైతే చెప్పావో యోగ విధానం నేనది ఆచరించలేను. అది ఆచరించడానికి కూడా సాధ్యపడేలాగా నాకు అనిపించడం లేదు అని చెప్తున్నారు. సో, మొదటిగా మనం ముందు అధ్యాయంలో ఏం చూసాం? ఒక వైరాగ్య స్టేట్‌లో, ఒక డిటాచ్‌మెంట్ స్టేట్‌లో అర్జున చెప్తారు. నేనేమి చేయను. వెళ్ళిపోతాను. అంత డిటాచ్‌మెంట్ అందరిని వదిలేసి వెళ్ళిపోయి నేను ధ్యానం చేస్తాను, తపస్సు చేస్తానని చెప్తారు కదా! అప్పుడు ఆ వైరాగ్యం అనేది వాళ్ళకంత బాధలో వాళ్ళు ఆ మాట అంటారు. అందుకే భగవంతుడు కరెక్ట్ చేస్తున్నారు. సో, ఇప్పుడు ఇక్కడ చెప్తున్నారు ధ్యానం అంటే ఇలా ఇలా ఉంటుంది ప్రాసెస్ అని. ఇదంతా విన్నాక అర్జున అన్నారు, అయితే నా వల్ల అవ్వదు. చాలా కష్టం. మనసుని కంట్రోల్ చేయడం సాధ్యమైన విషయం అయ్యేలా లేదు. సో, నేనది చేయలేను. నాకు ఆచరింప శక్యము కాలేదని ఇప్పుడు ఒప్పుకుంటున్నారన్నమాట. ఇంకా అర్జున అంటున్నారు, చంచలం హి మనః కృష్ణ ప్రమాదే బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివాసు దుష్కరం. ఓ కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనస్సును నిగ్రహించడం వీచే గాలిని నియంత్రించడం కన్నా ఎక్కువ కష్టంగా అనిపిస్తుంది. సో, మనస్సనేది చాలా చంచల స్వభావమైనది. అంటే ఒక్క నిమిషం కాన్స్టెంట్‌గా ఉండదనమాట. అది ఇంక మారుతూనే ఉంటుంది దాని స్టేట్. ఒక కోతిలాగా కుప్పిగంతలు అంటాం గదా! కోతిలా కుప్పిగంతలు వేస్తుందో మన మనస్సు కూడా అలాగే చంచలంగా పరిపరి విధాల అది గంతులు వేస్తూ ఉంటుంది. ఒక్క చోట కాన్స్టెంట్‌గా నిలబడలేదు అని సాక్షాత్తు అర్జుననే చెప్తున్నారు. అర్జున అంటే సామాన్య వ్యక్తి కాదు. వాళ్ళు ఎంతో పవర్ ఉంటుంది కదా! వాళ్ళు వరప్రసాదం కదా! మంత్రఫలం వాళ్ళు కదా! ఆహ్, కానీ అలాంటి వాళ్ళకి ఎంతో పవర్, వాళ్ళు ఎంతో జ్ఞానాన్ని సంపాదించుంటారు. అలాంటి వాళ్ళకే మనసును నిగ్రహించడం చాలా కష్టమైపోయిందండి. సో, చెప్తున్నారు. సో, నియంత్రించడం ఇది చాలా కష్టంగా అనిపిస్తుంది. ఎలా వీచే గాలినైనా బలంగా వీచే గాలినైనా కంట్రోల్ చేయొచ్చేమో కానీ, కనీ కనపడకుండా ఉండే ఈ మనస్సుని మనం కంట్రోల్ చేయడం చాలా కష్టమని చెప్తున్నారు. సో, అర్జున కూడా సామాన్య వ్యక్తి కాదు. వాళ్ళు ఎంతో విద్యను అభ్యసించుంటారు. సో, మనం గురుకులంలో అంటే వాళ్ళ కాన్సంట్రేషన్ లెవెల్స్ చూసాం. వాళ్ళు ఒక పక్షి కన్నుని ఎక్కువ పెట్టాలన్నప్పుడు ఎంత కాన్సంట్రేట్‌గా ఎక్కువ పెట్టారు. అండ్ స్వయంవరంలో కూడా చూసాం. వాళ్ళు అన్ దాన్ని ఆ ఇమేజ్‌ని ఆ వాటర్‌లో చూసి కూడా దాన్ని ఛేదిస్తారు కదా! ఫిష్ ఇమేజ్. అండ్ నెక్స్ట్ వాళ్ళు ఇంకా ఎక్కువ ప్రియమైన వాళ్ళు వాళ్ళ గురువుకి. ఎందుకంటే వాళ్ళు ఎంతో బాగా వాళ్ళు విద్యను అభ్యసిస్తూ ఉంటారు. వాళ్ళు చాలా పవర్‌ఫుల్. అలాంటి వాళ్ళకి కూడా మనసు కంట్రోల్ చేయడం అనేది కష్టమని చెప్తున్నారు భగవంతుడు. ఇంక మనం ఏ పాటికొస్తాం కదా! సో, శ్రీ భగవాన్ ఉవాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. శ్రీకృష్ణ పరమాత్మ ఇలా చెప్తున్నారు. ఓ అర్జున! చంచల స్వభావమైన మనస్సును నిగ్రహించటానికి శక్యం కానిది అనడంలో సందేహం లేదు. అవును. ఈ మనసుని కంట్రోల్ చేయడం చాలా చాలా కష్టం. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దీనిని నిగ్రహించవచ్చు. ఒక వే ఉంది దీనికి. నిగ్రహించడం కష్టమే. కానీ దీనికి కూడా ఒక వే ఉంది. ఎలా ప్రాక్టీస్ చేయాలి, సాధన చేయాలి మరియు డిటాచ్‌మెంట్ వైపుగా నడవాలి. డిటాచ్‌మెంట్ అంటే అన్నీ వదిలేసి వెళ్ళడం కాదు. అంటే మన అఫెక్షన్స్ నుంచి డిటాచ్ అవ్వాలి. ఏదైనా మనం కర్మ చేసేటప్పుడు అది ఒక డిటాచ్‌మెంట్ వేలో చేయాలన్నమాట. మన రెస్పాన్సిబిలిటీగా మన డ్యూటీ లాగా దాన్ని తీసుకొని భగవంతుని తృప్తి కోసం దాన్ని మనం చేయాలి. అలా చేస్తే మనం వైరాగ్యంలో చేసినట్లే. అంటే ఒక డిటాచ్డ్ వేలో చేసినట్టే అవుతుంది. సో, సాధన మరియు వైరాగ్యముల ద్వారా దానిని మనం నిగ్రహించవచ్చు. ఈ మనస్సుని నిగ్రహించవచ్చు అని చెప్తున్నారు.
సో, ఇంకా అర్జున అడుగుతున్నారింక. సో, అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాశ్చాలితమానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. అర్జునుడు పలికిండు. ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణంచే తగినంతగా పరిశ్రమించక యోగ లక్ష్యం యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటి? ఇది అందరికీ డౌట్ వస్తుంది కదా! మనం ముందుగానే చెప్పాం దీని గురించి చూసాము. ఇప్పుడు అర్జున ఇంకా అడుగుతున్నారు. సరే ఈ మార్గంలో నడుస్తాం. ఆ! ఏదైనా యోగ పద్ధతి మార్గంలో నడుస్తాం. కానీ సక్సెస్ అవ్వలేదు. మధ్యలోనే వదిలేసాం మనం. మధ్యలో వదిలేసాం దాన్ని. మళ్ళీ భౌతిక వాంఛల్లో పడిపోయాం. సో, అలాంటి పతనమైన యోగి యొక్క గతి ఏంటి? అంటే వాళ్ళు సక్సెస్ వైపుగా వాళ్ళు కంప్లీషన్ స్టేజ్‌కి వెళ్ళలేకపోయారు. సో, వాళ్ళ గతి ఏంటి అని అర్జున క్వెషన్ వేస్తున్నారు. సో, భగవంతుడు చెప్తున్నారు, ఈ జన్మలో యోగములో సాఫల్యత సాధించలేకపోయిన వారు పుణ్యలోకాలకు వెళతారు. అక్కడ చాలా కాలం నివసించిన పిదప వారు తిరిగి భూలోకంలో ధర్మపరాయణుల లేకపోతే సంపన్నుల కుటుంబంలో జన్మిస్తారు. లేదా ఎంతో కాలం యోగ అభ్యాసం వల్ల వైరాగ్యం వృద్ధి చెందిన వారైతే దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మిస్తారు. సో, భగవంతుడు చెప్తున్నారు. సో, కంప్లీట్ చేయకపోతే మళ్ళీ ఇంకొక లైఫ్ తీసుకోవాలి. హ్యూమన్ లైఫ్ భగవంతుడు ప్రసాదిస్తారు మనకది. సో, హ్యూమన్ లైఫ్‌లో వచ్చి దీన్ని మళ్ళీ కంప్లీట్ స్టేట్‌లో మనం తీసుకెళ్ళాలి. సో, అలా ఒక అలా తీసుకెళ్ళాలంటే ఒక అనుకూలమైన వాతావరణం ఉండాలి కదా! సో, అందుకే మళ్ళీ మనం జన్మ తీసుకునేటప్పుడు ఒక ధర్మపరాయణుల కుటుంబంలో కానీ, సంపన్నుల కుటుంబంలో కానీ, లేకపోతే ఇంకా ఎంతో కాలం మనము ఇంతకుముందు జన్మలో ఒక ఏదో ఒక యోగాన్ని అభ్యసించి తీవ్రంగా చాలా ముందుగా వెళ్ళినట్లయితే అంటే దాంట్లో చాలా అడ్వాన్స్ స్టేజ్‌గా వెళ్ళాం. కాకపోతే కంప్లీట్ చేయలేదు. అలాంటి వాళ్ళకైతే భగవంతుడు చెప్తున్నారు నెక్స్ట్ లైఫ్ దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో వాళ్ళు జన్మిస్తారు. అంటే బై బర్త్ వాళ్ళకి అసోసియేషన్ అనేది దొరుకుతుంది ఇంట్లో పేరెంట్స్ వల్ల. సో, అప్పుడు వాళ్ళు ఇంకా ఆ లైఫ్‌లో సక్సెస్‌ఫుల్‌గా కంప్లీట్ చేసుకోవచ్చనమాట. భగవద్ధామం చేరేలాగా వాళ్ళకొక అవకాశం దొరుకుతుంది ఆ జీవితంలో. సో, అన్నిటికన్నా శ్రేష్టమైన జీవితం ఏంటి? దివ్య జ్ఞాన సంపన్నుల కుటుంబంలో జన్మించడం చాలా ఉత్తమమైనదని ఇక్కడ మనం చూస్తాం. సాక్షాత్తు భగవంతుడే ఇలా చెప్తున్నారు. ఉత్తమమైన యోగి ఎవరు? తపస్విభ్యోऽధికో యోగి జ్ఞానిభ్యో అపి తమో అపి మతో అధికః. తపస్విభ్యోऽధికో యోగి జ్ఞానిభ్యో అపి మతో అధికః. కర్మిభ్యశ్చాధికో యోగి తస్మాత్ జోగి భవార్జున. ఓ అర్జున! తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం కల వాళ్ళకంటే, యోగుల కంటే ధ్యానయోగి గొప్పవాడు. కనుక నీవు ధ్యాన యోగాన్ని కూడా నువ్వు సాధించాలి. అంటే కాన్సంట్రేషన్ లెవెల్స్ నువ్వు తెచ్చుకోవాలి అని చెప్తుంది. योगिनामपि सर्वेषां मद्गतेन అంతరాత్మన శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. అందరి యోగులలోకెల్లా ఎవరి మనస్సు ఎల్లప్పుడూ నా యందే నిమగ్నమై ఉంటుందో, ఎవరు నా యందు దృఢ విశ్వాసంతో, భక్తితో ఉంటారో వారిని అత్యున్నతమైన వారిగా నేను పరిగణిస్తాను. ఇది నా అభిప్రాయం అని భగవంతుడు సాక్షాత్ పరమాత్ముడు శ్రీకృష్ణ పరమాత్ముడు అర్జునుడితో చెప్తున్నారు. అంటే ఎవరి మనస్సు నా యందే మగ్నమై ఉంటుందో, ఎవరి ఎవరు నా యందు దృఢ విశ్వాసంతో అంటే ఒక విశ్వాసం ఉండాలి భగవంతునితో. అలాంటి విశ్వాసంతో భక్తిలో ముందుకు వెళ్తుంటారో వాళ్ళే నా దృష్టిలో అత్యున్నతమైన వాళ్ళు అని భగవంతుడు ఇక్కడ చెప్తున్నారు. సో, ఇలా మనకు ఒక లాడర్ లాగా చూస్తాం. కర్మయోగం, జ్ఞానయోగం, అష్టాంగ అంటే ధ్యానయోగం, భక్తి యోగం. అన్నిటికన్నా శ్రేష్టమైనది భక్తి యోగం. అందుకే మనం ముందే చెప్తున్నాం. ఈ జ్ఞానం ఏదైతే తీసుకున్నామో మనం భక్తిలో ముందు నడవాలి. సో, కర్మయోగంలోనే మన పనులు చేస్తూ మనం భక్తి యోగంలో ముందుకు నడవాలి. దీనికి మనకు సహాయపడేది ఏంటంటే భగవంతుని భక్తుల అసోసియేషన్, భగవంతుని ప్రసాదం స్వీకరించడం కదా! ఫుడ్ మనకి ఫస్ట్ భగవంతునికి పెట్టాలి. ఆ ప్రసాదం స్వీకరించడం వల్ల ఇంటర్నల్ ప్యూరిఫికేషన్ అనేది స్టార్ట్ అవుతుంది. సో, అప్పుడు మనం చెడు మార్గంలో వెళ్ళడానికి ఆహ్, వెల్ వె వెళ్ళమనమాట. అంటే వెళ్ళే ముందే మనకి ఇంకొక థాట్స్ కూడా వస్తుంటాయి. కరెక్ట్ వే లాగా. సో, అప్పుడు మనం కరెక్ట్ మార్గంలోనే నడుస్తుంటాం. ముందు వెళ్ళాలంటే మనకి సపోర్ట్ కావాలి. భక్తుల సపోర్ట్ కావాలి కాబట్టి ఒక భక్తుల అసోసియేషన్‌లో వెళ్తూ ఉంటాం. ఇంకా హరినామ సంకీర్తన చేస్తూ ఉంటాం. డైలీ మనం ఒక్కళ్ళుగా చేస్తే జపం. అందరితో కలిసి చేస్తే సంకీర్తన. పెద్దగా. జపాన్ చేయడానికి కూడా రూల్స్ ఉన్నాయన్నమాట. మనం చెప్తాను. జపం చేయడం కూడా ఒక పద్ధతి ఉంది. అంటే జపం చేసేవాళ్ళు ఎవరైనా ఆహ్, మొదటిగా ఓకే. ఇంకా ఉంది. లాస్ట్‌లో చెప్తాను. అండ్ డిఫరెంట్ యోగా ప్రాక్టీసెస్ ఫర్ డిఫరెంట్ యుగాస్. సత్యయుగాల్లో మనకి చూసాం నిర్దేశించబడ్డదేంటి వాళ్ళు మెడిటేషన్ ధ్యాన యోగం చేసేవాళ్ళు. అప్పుడు వాళ్ళకది సక్సెస్ మార్గంలో ఎంతో మంది దాన్ని ఆచరించి వెళ్ళేవాళ్ళు. అది వాళ్ళకి సరిపోతుంది.
అండ్ త్రేతాయుగంలో చూస్తే సాక్రిఫైసెస్ అంటే యజ్ఞాలు చేసేవాళ్ళనమాట. అండ్ ద్వాపర యుగంలో అంటే వాళ్ళు టెంపుల్ వర్షిప్ అంటే టెంపుల్ డీటీస్‌ని వర్షిప్ చేయడం, అర్చన చేయడం ఇలా వాళ్ళు చేసేవాళ్ళు. అండ్ కలియుగంలో చూస్తే మనకు నిర్దేశించబడినదేంటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ద లార్డ్. భగవన్ నామాన్ని మనం కీర్తన చేయాలి. చక్కగా హరే రామ, హరే రామ, హరే రామయవ కేవలం కలో నాస్తేవ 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 గతిరన్యత. సో, హరినామం తప్ప ఈ కలియుగ దోష ప్రభావాల్ని తగ్గిస్తుంది. సో, అంటే ఈ తగ్గించుకున్నప్పుడు మనం భగవద్ధామం చేరడానికి అడుగులు చాలా త్వరితగతిన వేస్తామనమాట. లిఫ్ట్ అండ్ స్టెయిర్‌కేస్ లాగా చూపిస్తున్నారంటే భక్తి మార్గంలో వెళ్తే మనం లిఫ్ట్‌లో వెళ్ళిపోయినట్టుగా ఫాస్ట్‌గా వెళ్ళిపోతాం. ఈ స్టెయిర్‌కేస్‌లో నిదానంగా వెళ్తాం. ఎంతో శ్రమతో వెళ్తామనమాట. కానీ లిఫ్ట్‌లో చాలా ఈజీగా త్వరగా మనం వెళ్ళిపోవచ్చని చూపిస్తున్నారు. సో, వాట్ ఈస్ మంత్ర? సో, మన మైండ్‌ని డెలివర్ చేసేదే మంత్ర. మంత్ర. అది మంత్ర. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. చాంట్ చేయండి అండ్ హ్యాపీగా ఉండండి. కృష్ణం వందే జగద్గురు. సో, మనం చాంటింగ్ చేసేటప్పుడంటే ఆ జపమాల మొదటి సెంటర్‌లో ఒక బీట్ ఉంటుంది. అది కృష్ణ సుమేర బీట్ అంటాం. కృష్ణ బీట్ అని చెప్తారు. సో, దాంట్లో ఏంటంటే మనము